ครับ ทักทายสบายดีพี่น้องป้องปายสู่ผู้สู่คนเนาะครับเนาะ มื้อนี้นัดกะพามาเที่ยวงานลอยกระทงบ้านนัด ว่ามันเป็นจั่งใดเนาะพี่น้องเนาะ คนก็แตกสวดๆ อยู่ อยู่วิทยาลัยจุฬาลงกรณ์หรือว่า วค เพชรบุรีเนาะครับเนาะ ฝั่งขึ้นกับปทุมเนาะครับเนาะ ปทุมธานีฝั่งพุ้นเนาะ ตลาดโรงเกลือแถวนวะนี่แหละครับเนาะ เบิ่งสังเกตงานกะบ่มีการรื่นเริง บ่มีมหรสพเนาะ มีหนังขายยาให้เบิ่งอยู่ แต่ว่าเบิ่งคนนี่ออกมาจับจ่ายใช้สอยกัน เกี่ยวกับสิทธิคนละครึ่งพี่น้อง เห็นว่าเป็นการกระตุ้นเศรษฐกิจได้ดีมากเลยเนาะ คนหลายพี่น้อง คนหลาย นี่งานก็จะปิด 4 ทุ่มนะ เห็นเขาว่านะ แต่ว่ามันจัด 2 มื้อ นัดมามื้อวานนี่มีหนังกลางแปลงให้เบิ่งนำเนาะครับเนาะ เลยว่าแนวอยู่แนวอยากก็ตามภาษานะครับ งานวัดมีแมง มีปลาหมึก มีย่าง มีก๋วยตงก๋วยเตี๋ยว มีทะเลดองไปประมาณนั้นล่ะครับ แต่ที่เด็ดก็คือเป็นกะบับนี่ ที่รวยมากมากเลยกะบับ ก็จะประมาณนี้เนาะครับเนาะ สำหรับการเที่ยวงานของนัดวันลอยกระทง ฝันดีครับ